ครับพี่น้องครับ ว่าที่ถ่ายตอนใส่อยู่ก็คือสิบ่ได้ถ่ายครับ ก็เอาไว้ลุ้นตอนเช้าพร้อมกันครับพี่น้องครับ หมานบ่หมาน เดี๋ยวผมสิถ่ายตอนเช้าไปเลยนะครับ ตอนใส่ผมก็สิบ่ถ่ายครับ เดี๋ยวผมสิไปใส่ไว้ครับ หม่องผมใส่ก็อยู่เลาะๆ พู้นครับ ย่างลงไปอีกอย่างน้อยเป็นฝายครับ หม่องใส่น้อยเดียวครับ บ่หลาย โอเคครับ เดี๋ยวผมไปใส่ก่อนครับ โอ้ย มื้อนี้บ่ถืกปลาดอกครับ นี่ครับ บ่มีหม่องใส่ครับพี่น้องครับ มาใส่ไว้หน้าฝายน้อยๆ นี่ครับ ลองเบิ่ง บ่กินเหยื่อให้เลยครับ อันนี้เดี๋ยวสิย้ายไปใส่หม่องใหม่ครับ เสียดายเหยื่อ วางมันนี่ก่อน อันนี้ตายแล้ว มันมีปลาสวบอยู่ครับ แต่ว่ามันบ่กินเหยื่อ ฟังคุณอีกสองหลังครับ โอ้ ข้ามไปดิ บ่ถืกครับ ทางนั้นเบ็ดหายครับ โอ้ เบ็ดโกงครับพี่น้องครับ อยู่บ่ครับ โอ้ โอ้ อยู่ อยู่ อยู่ครับ ปลาค่อ ปลาค่อ พันอุดหลุดครับพี่น้องครับ ปวดจังเลย โอ้ โอ้ ได้แกงอยู่ครับ ตัวหนึ่งก็ นี่ก็ดีครับ ถุงนี้หยังก็บ่ได้เอามาใส่ครับ หลุดบ่ครับ บ่ได้ครับ อุ้ย เสียงปลาสวบครับ ปุ่นเด้อครับ ผมย้ำมาตั้งแต่ฟังพุ่นครับ อ้อมไปพุ่นครับ บ่ได้ปลาครับ ได้ปลาตัวเดียว เดี๋ยวก็สิลงคลิปสั้นๆ ให้เบิ่งเด้อครับ ลงยาวบ่ได้ครับ มันบ่ได้ปลา นี่ครับ ใส่ไว้จังซี่แล้วครับ บ่กินครับ ถ้าเหยื่อไส้เดือนนี่ ผมว่ามีปลาดุกอยู่ครับ ฝายหม่องนี้ปลาดุกหลาย หลังสุดท้ายแล้วครับ ก็ได้ตัวเดียวครับพี่น้องครับ โอ้ พันหลุดหลุด ครับผม เบิดแล้วครับ มื้อนี้ก็ใส่เบ็ด 10 กว่าหลังนึงครับ ก็บ่หมานปานใดครับ นี่ครับ แนวใด ตัวเดียวครับพี่น้อง เอ้า กะสิลงคลิปให้พี่น้องได้เบิ่งอยู่ครับ กะบ่อยากห่างหายไปโดนครับ กะอยากได้ลงคลิปซุมื้อพู้นล่ะครับ ให้ได้เบิ่งกัน ครับ มื้อนี้กะฝากคลิปไว้เท่านี้ก่อนครับ กะสิกลับบ้านก่อนครับพี่น้องครับ เอาไว้พ้อกันใหม่คลิปหน้าครับพี่น้อง สำหรับมื้อนี้ก็ขอสวัสดีครับ